సున్నా వడ్డీ అన్న పథకం అన్నది సున్నా వడ్డీ అన్న పథకం బ్రహ్మాండంగా మేము చేశాము అని చెప్పుకునే అద్వానమైన పరిస్థితిలో వీళ్ళు మాట్లాడుతూ ఉన్నారంటే నిజంగా వీళ్ళ మనస్సాక్షిని వీళ్ళంతా కూడా ప్రశ్నించుకోవాల్సిన అవసరం ఉంది. నిజంగా తమ్మిడి ఇవ్వలేదు అని చెప్పి రూపాయి ఇవ్వలేదు అని చెప్పి ఎవడైనా అంటే దాని అర్థం ₹1,00,000 ఇవ్వాల్సిన చోట నేను ₹2 ఇచ్చాను, తమ్మిడి కన్నా నేను ఎక్కువగానే ఇచ్చాను కాబట్టి నేను ఇచ్చేశాను అని చెప్పి చెప్పుకునే అంత సిగ్గుమాలిన పరిస్థితిలో ఏకంగా తెలుగుదేశం పార్టీ శాసనసభ్యులు చంద్రబాబు నాయుడు గారితో సహా ఉన్నారు అని అంటే సిగ్గుతో తల వంచుకోవాలి మీరంతా అని చెప్పి కూడా నేను ఇవాళ చెప్తా ఉన్నాను అధ్యక్ష. ఇదే విధంగా అధ్యక్ష వీళ్ళు చేసిన మోసానికి దాదాపుగా 11,000 కోట్ల రూపాయలు రైతులు మోసపోతే ఈ వడ్డీ లేని రుణమాఫీ అన్న పథకం ద్వారా పొదుపు సంఘాలకు సంబంధించిన అక్క చెల్లెమ్మలు ఈయన చేసిన మోసానికి ఇదే సున్నా వడ్డీ అన్న పథకం ఈయన చేసిన మోసానికి ఏ స్థాయిలో మోసపోయారో ఒక్కసారి నేను లెక్కలు చెప్తాను అధ్యక్ష. ఇవి కూడా చూడాల్సిన అవసరం ఉంది అధ్యక్ష. పొదుపు సంఘాలకు సంబంధించి ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారు అధ్యక్ష ఇదే పెద్ద మనిషి చంద్రబాబు నాయుడు గారు అనుకుంటా ఉన్నారు కంప్లీట్ స్టేట్మెంట్ అధ్యక్ష. వాళ్ళు 20 మంది ఉన్నారు అధ్యక్ష, మా వాళ్ళు ఇక్కడ 150 మంది ఉన్నారు అధ్యక్ష. మా వాళ్ళు ఒక్కసారి లేచినారు అంటే వాళ్ళు ఎవరు కూడా తన స్థానాల్లో కూడా కూర్చోవడం అని చెప్పి కూడా చెప్తా ఉన్నారు అధ్యక్ష. కనీసం మర్యాద లేదు, గౌరవం లేదు. ముఖ్యమంత్రి గారు నేను కూర్చొని సమాధానం చెప్తా ఉన్నాను. ముందు ఏమంటున్నా చంద్రబాబు నాయుడు గారు ఒక్కరికన్నా గుర్తుందా మీకు? అసలు అసెంబ్లీ జరిపి తెలుసా మీకు? గౌరవం ఇచ్చే కొద్ది గౌరవం తీసుకోవాలి. గౌరవం అనేది చేత కాకపోతే మీరు ఏ రకంగా ఎమ్మెల్యేలు అయ్యారయ్యా? బుద్ధి జ్ఞానం లేకుండా ఉండాలి మీరంతా. అవును, ఇలా కళ్ళు పెద్ద చేసి చూస్తే ఎవరు భయపడరు. మీరు భయపడతారా? ఎవరు భయపడ్డు? ఎవరు కూర్చోమని చెప్పండి. అచ్చం కూర్చో. పరిసరాలు పెరగడం కాదు, బుర్ర పెరగాలి, బుద్ధి పెరగాలి. కూర్చో. Please sit down. Please sit down. Not correct. రామారాయుడు గారు మీరు వైలేట్ చేస్తున్నారు. నో, నాట్ కరెక్ట్. ప్లీజ్ చెప్పండి శ్రీకాంత్ రెడ్డి గారు, ప్లీజ్. This is not fair. సార్, ఈ మనుషులలో చిత్తశుద్ధి అనేటువంటిది ఏ పార్టీ లేదు సార్. తను వాళ్ళు వాడే బాడీ లాంగ్వేజ్ చూసారా సార్? అచ్చెన్నాయుడు ఆహాభావాలు, తను చేయి చూపిస్తున్న విధానము, ఒక ముఖ్యమంత్రి గారితో ప్రవర్తించాల్సిన మనిషి ఇదేనా సార్? అది సార్, రైతులకు ప్రతి సంవత్సరం 3,000 కోట్లు అవసరం ఉందని తెలిసి కూడా 170 కోట్లు బడ్జెట్లలో పెట్టి సిగ్గుపడాల్సింది పోయి రైతులకు క్షమాపణ చెప్పాల్సింది పోయి ఆహాభావాలు సార్. చేతులు ఇట్లా అనడము ఏం సార్ అది?
ఇది కాదు సార్.